장난 아닌데? 네, 안녕하세요. 오늘 언박싱할 제품은 퀵크론 K4 버전 2입니다. 이게 택배로 하루 만에 도착했고 아주 깔끔한 뽁뽁이로 아주 잘 왔어요. 언박싱 한번 해보겠습니다. 오. 잘라야 돼. 와, 엄청 두껍게 포장이. 퀵크론 K4 팜레스트까지 같이 샀어요. 아시다시피 가격이 장난이 아니죠. 이게 와이프 몰래 사려고 했는데 이게 어떻게 된 건지 와이프한테 배송 준비 문자가 간 거예요. 제 핸드폰 번호로 했는데 그래서 딱 걸렸어요. 어찌저찌 그 허락 받아가지고 지금 언박싱을 하고 있는 거고, 일단 한번 나머지 박스 한번 까보겠습니다. 박스 한번 열어보겠습니다. 포장이 상당히 잘 돼갖고 오네. 예. 와, 벌써부터 딸깍거리는 소리가. 와, 진짜 이쁘네. 실물 처음 보는데 진짜 이쁘네요 이거. 이야, 정말 신세계입니다, 신세계. 와, 장난 아닌데? 그리고 설명서, 그다음에 여기 보면 C2A 타입 케이블 들어있고요. 여분 키캡, 윈도우용으로 알고 있어요. 키캡 바꿀 때 쓰는 거. 그래서 작년에 처음 맥북을 이렇게 접하면서 맥스사라는 카페에 가입하고 기계식 키보드가 있다는 거를 제가 처음 알았거든요. 처음에는 뭐 별다른 생각이 없었는데 그 우연히 유튜브에서 기계식 키보드 그 타건 소리 듣고 나서부터 계속 생각나더라고요. 이런저런 검색을 많이 해봤는데 그 다른 더 좋은 브랜드가 많다고 제가 알고 있거든요. 근데 저는 일단 퀵크론 청축을 접해보기로 했고, 업무상으로 수출입하고 구매랑 회계 쪽을 다루다 보니까 탱키를 쓸 일이 많았어요. 물론 집에서까지는 일을 하지 않지만 그래도 키보드에 탱키가 없으면 좀 허전하고 싫더라고요. 그래서 이 퀵크론 K4가 키보드에 그 다른 갭이 없이 키 배열에 이런 여유가 없어도 한번 적응을 해보려고 합니다. 적응을 해보려고. 와, 눌리는 끝났어. 장난 아닌데? 팜레스트 한번 언박싱 한번 해볼게요. 팜레스트는 퀵크론이 여기가 키가 너무 높다 그래가지고 손목이 아프다 그러더라고요. 그래서 팜레스트를 따로 구입했습니다. 이게 뭐래더라? 호도나무? 아무튼 뭐 호도나무로 뭐 제작한 뭐 그거라는데 이게 좀 비싸긴 해요. 이게 한 3만원 돈 하니까. 자, 봅시다. 나와라. 오, 이야, 밀림 방지 고무판이 달려있고요. 퀵크론이 이렇게 써있고, K4용으로 산 거예요, 당연히. 만듦새가 저희 그 학교 다닐 때 옛날에 그 교실 앞에 그 선생님들 서 계시는 교탁 이렇게. 안녕하세요, 저는 루데입니다. 와, 키감이 장난 아닌데? 메이드 인 차이나예요. 뭐 한중 FTA 받았나? 모르겠네. 일단 전체적인 디자인은 그 유튜브에서 봤던 그대로네요. 실물로 제가 딱 만져봤을 때 약간 묵직한 느낌이 들고 개인적으로는 굉장히 예뻐 보여요. 이런 키보드는 처음 써봐서 굉장히 저한테 뭔가 독특한 경험이 될 것 같고 깔끔합니다, 그냥 뭐. 제가 그 MX 키스 미니와 상당히 고민을 많이 했거든요. 많은 분들이 그 로지텍 MX 키스 미니를 추천을 더 많이 해주셨어요. 우선은 기계식 키보드를 좀 써보고 고려를 해보기로 했고요. 바로 타건 소리 듣고 마치겠습니다. 이 제품은 퀵크론 K4 버전 2고요. 화이트 LED 핫스왑 청축입니다. 와, LED 나오는 게 신세계다 진짜. 저 개인적으로 그 RGB보다는 이게 화이트 깔끔한 게 저는 더 좋아요. 자, 그러면 타건음 한번 들어보겠습니다.
끝.